สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเจ๊ตาพารวยค่ะ ประวัติวันที่ 2 ลาวพัฒนาค่ะ ที่ออกวันที่ 2 เนาะพี่น้อง ต้อนรับปีใหม่ เจ๊ตาหลัก 10 เดินดี อ.สมใจค่ะ ต้อนรับปีใหม่ ต้อนรับปีใหม่ อ.สมใจเพิ่นก็เข้าไป 36 นะคะ ตัวเน้นตัวเจาะ อ.สมใจ ให้เบิ่งเอาใส่กัน ใส่กันเบิ่งจักหน่อยเนาะพี่น้อง แนวทางต้อนรับปีใหม่เนาะ เอามาเฮียงกันเบิ่งจักหน่อย เอามาเฮียงกันดู ตอนนี้เบิ่งของเจ๊ตาก่อนเนาะค่ะ เดี๋ยวจั่งเบิ่ง อ.สมใจทีหลังเนาะ เบิ่งอันหลัก 10 เดินดีของเจ๊ตาก่อน หลัก 10 เดินดี เด่นหลัก 10 ค่ะ เด่นหลัก 10 เจ๊ตามาแล้ว ลงให้ก่อน 2 วันเนาะค่ะ เอฟซีเป็นจั่งใดแน่ค่ะ ของเจ๊ตา วันที่ 2 ต้อนรับปีใหม่ 3 ล่างค่ะ หลัก 10 เนาะ เด่นหลัก 10 เข้ามาอยู่หลัก 10 เนาะค่ะ หน่วย 10 6 บน อยู่หลักหน่วยกับหลักร้อยพี่น้อง เป็น 2 เนาะ อยู่หลัก 10 หน่วย 10 ร้อย ของเจ๊ตา ไปอยู่หลักหน่วยกับหลักร้อยเนาะ 6 แม่พี่น้อง บนแม่ บน 6 อยู่ 3 นี่ล่าง หลัก 10 3 เข้าอยู่เนาะ เข้าอยู่ค่ะ แต่ผิดหลัก เป็นจั่งใดแน่เอฟซี หลุดไปส่งท้ายค่ะ เก่าหลุดไปไม่เป็นไร ใหม่มาแล้วเนาะ เก่าหลุดไป นี่ใหม่เข้าต้อนรับปีใหม่ หลุดส่งท้ายเนาะพี่น้อง เด่นหลัก 10 ของเจ๊ตา กราบขอโทษขออภัยเอฟซีเนาะ เลขประกบ เลขประกบ บ่เดินบ่เข้าเนาะค่ะพี่น้อง บ่เดินบ่เข้า กำลังซอกหาใหม่อีกอยู่พี่น้อง เอฟซี กราบขอโทษขออภัย เลขประกบเด้อค่ะ เลขประกบไม่มาเลย ไม่เดิน เอามาไปต่อค่ะ มาไปใหม่ วันที่ 5 หลัก 10 เดินดี เด่นหลัก 10 บนเป็นบน ล่างเป็นล่าง เด่นหลัก 10 ของเจ๊ตา มาไปต่อกันใหม่ค่ะ รุ่นใหม่ หลัก 10 เดินดี เด่นหลัก 10 บนค่ะ เจ๊ให้ 8 ล่าง 4 ค่ะ ล่าง 4 ล่าง 4 บน 8 บนก็อาจจะ 82 เนาะค่ะ 28 18 58 เนาะค่ะ 54 14 24 เลขประกบค่ะ เอฟซี พี่น้อง พิจารณาเอาเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขประกบของเจ๊ตามี 2 1 5 เด่นนี่ก็มี 8 บน ล่าง 4 ค่ะ เอาแคปหน้าจอค่ะ เอฟซี แคปหน้าจอ เราได้ไปต่อ เจ๊ตาลงให้ก่อน 2 มื้อค่ะ มาก่อน อันเด่นหลัก 10 เนาะ เอฟซีจะบ่ได้รอคอยหลายมื้อ จะบ่ได้ถามหาเนาะค่ะ จะบ่ได้ถามหา เจ๊ตาจัดให้ก่อน 2 วัน หลัก 10 เดินดีเนาะค่ะ เด่นหลัก 10 ไปต่อค่ะ ไปต่อ เป็นของใคร อ.สมใจค่ะ อ้าว ประวัติใบส่งท้ายอยู่ไสเนาะ อ.สมใจ อ่ะ เบิ่งงวดเดียวก็พอแล้วเนาะพี่น้อง เบิ่งต้อนรับปีใหม่ อยู่ไสเนาะ เบิ่งต้อนรับปีใหม่ก็พอ อ.สมใจ เพิ่นเข้าไปอยู่เด้อค่ะ ต้อนรับปีใหม่ เข้าไปเนาะ 63 36 เนาะค่ะ 62 63 ตัวบน 3 ล่าง 36 ล่าง เข้าไปตัวนี้ตัวเจาะแต่เป็นตัวกลับเนาะค่ะพี่น้อง แต่เป็นตัวกลับเนาะ ลาวออก 36 ของ อ.สมใจ 63 ค่ะ วิ่งรูดเข้าไปตัวหนึ่ง วิ่งรูดของเพิ่นเข้าไปตัวหนึ่ง เอามาไปต่อค่ะพี่น้อง มาไปต่อ ไปต่อของ อ.สมใจเนาะค่ะ อ.สมใจ วันที่ 5 ค่ะ เป็นวันจันทร์ ลาวพัฒนาเพิ่นให้มา วิ่งรูด 7 กับ 1 ค่ะ 7 กับ 1 สองตัวสี่หางค่ะ 70 71 19 18 เบิ้ลค่ะ 77 11 สามตัว สามตัวสามหาง 718 170 119 ค่ะ วิ่งรูดเพิ่นเด่น 7 เด้อค่ะ วงกลมให้ 7 ตัวเดียว รอง 1 สองตัวเน้นสองหาง 70 18 สามตัวค่ะ เน้นหางเดียว 718 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอฟซีใหม่ ถ้าเพิ่งผ่านเข้ามาเห็นเป็นครั้งแรกเนาะ ยังบ่ทันกดติดตาม ถ้าชอบแนวทางลาวพัฒนาในช่องของเจ๊ตาพารวยค่ะ ก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้พร้อม จะได้บ่พลาดคลิปใหม่ๆ ยามเวลาเจ๊ตาลงไปเนาะค่ะ ลงไปคลิปใดจะเด้งลงปุ๊บเห็นปั๊บเนาะ ก็จะได้เห็นทันใจทันทีเนาะค่ะ เอาต่อไปค่ะ แคปหน้าจอของ อ.สมใจแล้วมาไปต่อ ไปต่อเป็นของใคร ของ อ.น้อยนำโชคค่ะ อ.น้อยนำโชคค่ะพี่น้อง อ.น้อยนำโชค 626 สามตัวบน 36 ล่าง วิ่งรูดเพิ่นเข้าไปสองตัวเดียวเนาะค่ะ วิ่งรูดเข้าไปสองตัวเดียว สองตัวค่ะ บ่มาบ่เดิน กราบขอโทษขออภัยค่ะ ขออภัยแทน อ.น้อยนำโชคเนาะ จับคู่บ่เข้าบ่เดินเนาะค่ะ เพิ่นมาแค่วิ่งรูดสองตัวมาหนึ่งตัว แต่วันส่งท้ายปีเก่าเพิ่นมาอยู่เนาะพี่น้อง วันที่ 31 ส่งท้ายปีเก่า 31 เข้าไปอยู่ค่ะ 41 ตัวเน้นตัวเจาะบนพร้อม อ.น้อยนำโชค แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง เป็นเรื่องธรรมดาเนาะ ขอโทษขออภัย แนวทางเพิ่นบ่เดินบ่เข้าเนาะ วันที่ 5 ค่ะ มาไปใหม่ไปต่อ วันที่ 5 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 9 สองตัวค่ะ สองตัวสี่หาง 52 53 91 90 เบิ้ลค่ะ 55 99 สามตัวค่ะ สามหาง 591 59 591 สามตัวสามหางค่ะ สามตัวสามหาง 591 592 553 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวคือ 5 เด้อค่ะ วงกลมให้ 5 ตัวเดียว เด่น 5 ตัวเดียวค่ะ รอง 9 เด่น 5 ตัวเดียว รอง 9 สองตัวเน้น 52 กับ 91 ค่ะ 91 กับ 52 สองหางสองตัวเนาะ สามตัวค่ะ เน้นหางเดียว เน้นหางเดียว 592 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ไปพิจารณาวันจันทร์วันที่ 5 ค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะ คลิปนี้ก็ขอพี่น้องโชคดีกับลาวพัฒนาวันจันทร์ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพย่อมมาก่อนเสมอเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ